이번 역은 학동 증심사 입구, 학동 증심사 입구역입니다. 이 역에는 광주 지하철 무등산 국립공원 테마관이 있습니다. 내리실 문은 오른쪽입니다. 대중교통수단을 이용하여 무등산에 가실 분은 이번 역에서 내리시기 바라며 도보로 가실 분은 소태역 3, 4번 출구와 연결된 무등산 등산로를 이용하시기 바랍니다. 광주의 명산, 무등산을 사랑합시다. This station is 학동 증심사. 학동 증심사. The doors are on your right.